హాయ్ హలో నమస్తే, వెల్కమ్ బ్యాక్ టు పాన్యాస్ కిచెన్. ఎలా ఉన్నారండి మీరందరూ? నేనైతే బాగున్నాను, మీరందరూ కూడా బాగుండాలనే కోరుకుంటున్నాను. ఇవాళ ఈ వీడియోలో చాలా సింపుల్గా మనం మసాలా పొడులు కానీ, ఇంకా ముక్కల పచ్చళ్ళు కానీ, మ్యాంగో సీజన్ కదా, నేను ఇంట్లోకి చేసుకునే కొన్ని అల్లం చిన్నులపై పేస్ట్ కానీ, మసాలా పొడులు కానీ, ఇవన్నీ ఎలా చేసుకుంటానో ఈ వీడియోలో చూపిస్తున్నాను. చాలా సింపుల్గా 1 డే టైం తీసుకుంటే చాలు మనకి నాన్ వెజ్ ఐటమ్స్లో కానీ ఇలాంటివి వెంటనే చేసుకోవటానికి కొంచెం టైం సేవ్ చేసుకునేటట్లు ఇలా పొడులు అనేది ప్రిపేర్ చేసుకుంటాను అనమాట. దానికంటే ముందు రోజు అయితే నేను మార్కెట్ నుంచి అయితే కూరగాయలు తీసుకొచ్చానండి. అయితే సర్దుకుందాం అనుకున్నాను, కానీ ఫ్రిడ్జ్ కొంచెం క్లీన్గా లేదనమాట. చాలా రోజుల నుంచి తుడవాలనుకుంటున్నాను. ఒక 10 to 15 డేస్కి కంపల్సరీగా తుడుస్తానండి. కాకపోతే ఈసారి కొంచెం టైం పట్టిందనమాట. ఇక దానికోసమని చెప్పేసి నేను ఫ్రిడ్జ్ అయితే ఇక్కడ క్లీన్ చేసుకుంటున్నాను. నాకు ఏదైనా కానీ ఉంది అంటే దాన్ని కొంచెం నీట్గా, ఇంకా మనకి నచ్చే విధంగా ఆర్గనైజ్ చేసుకోవటం కానీ, క్లీన్ చేసుకోవటం కానీ చాలా నచ్చుతుంది నాకు. ఎలా పడితే అలా ఉన్నామనుకోండి, ఏ వస్తువైనా త్వరగా పాడైపోతుంది కదా. లేదు అనుకున్న దాన్ని కొనుక్కునేటట్టుగా, ఉన్నది అనుకునే దాన్ని మంచిగా ఉంచుకునేటట్లుగా అనేది నా పాలసీ అనమాట. అంటే నేను అలవాటు చేసుకున్నవి. దీనివల్ల మనకి మైండ్ సెట్ కూడా మంచిగా ఉంటుందనే నా ఇంటెన్షన్ అనమాట. అయితే ఇల్లు గందరగోళంగా ఉందనుకోండి, ఎంత చిరాకుగా ఉంటుందో, అంత శుభ్రం చేసుకున్న తర్వాత అంత మైండ్ అనేది రిలాక్స్గా ఉంటుంది కదా. ఇక ఇంట్లో చిన్నపిల్లలు ఉన్న ఇంట్లో ఎంత శుభ్రం చేసినా కానీ ఆగం చేస్తూనే ఉంటారు. అప్పటికప్పుడు చేంజ్ చేసుకోలేకపోయినా సరే నైట్ పడుకునే టైం కల్లా ఎక్కడెక్కడ సర్దేసుకొని కొంచెం పీస్ఫుల్గా పడుకునేటట్లు చూసుకుంటాను అనమాట. ఇక ఈ ఫ్రిడ్జ్ అయితే చాలా రోజుల నుంచి తుడుద్దాం అనుకుంటున్నాను. అందులో ఈసారి మా పాప అయితే ఫ్రిడ్జ్ డోర్ ఓపెన్ చేయటం, దాంట్లో ఉన్నవన్నీ తీసేయటం ఇట్లాంటివి చేస్తుందన్నమాట. ఇక పౌడర్స్ కానీ ఇట్లాంటివి ఆగం చేసింది. ఇక నేను ఫ్రిడ్జ్ అయితే ఇవాళ క్లీన్ చేస్తున్నాను. ఫస్ట్ అయితే నేను ఉన్నవన్నీ బయటికి తీసేస్తానండి. నేను 10 డేస్కి 15 డేస్కి క్లీన్ చేసేసుకుంటాను కాబట్టి నాకు అంత అన్మెస్సీగా, శుభ్రంగా లేకపోవడం అట్లాంటిది ఏమి ఉండదన్నమాట. మామూలు వాటర్తో క్లీన్ చేసుకున్న బాగానే ఉంటుంది. అందులోనూ నేను ఈ ఫ్రిడ్జ్ ర్యాక్స్కి వచ్చేసి కవర్స్ యూజ్ చేస్తాను. నేను అవి ఆన్లైన్లో తీసుకున్నాను అనమాట. ఇక ఆ కవర్స్ వేయటం వల్ల ఏంటంటే మనకి ఏదైనా దోశ పిండి కానీ, ఇడ్లీ పిండి కానీ అట్లాంటివి కొంచెం పడినా కానీ ఆ కవర్స్ మీద పడతాయి. అవి తీసుకొని క్లీన్ చేసేసుకొని ఎండకి కొంచెం ఆరపెట్టేసుకున్నాం అనుకోండి, చక్కగా అవి ఎండిపోతాయి. ఈలోపు మనం పైన వాటర్తో క్లీన్ చేసుకోవచ్చు. కొంచెం బాగా స్మెల్ అది వస్తున్న టైంలో అయితే నేను కొంచెం వెనిగరు అట్లాంటివి వేసి అయితే క్లీన్ చేస్తాను. నాకైతే అంత వెనిగర్ వేసి ఇవన్నీ చేసే అంత మెస్సీగా అయితే, అంటే శుభ్రం లేకుండా ఉండటం అయితే ఫ్రిడ్జ్ ఉండదన్నమాట. ఎవ్రీ 15 డేస్కి ఒక్కసారి అయితే క్లీన్ చేస్తాను కదా. ఇంకా ఈసారి అయితే మామూలు వాటర్తోనే 2-3 సార్లు అట్లా తుడిచేసాను అనమాట. ఆ ర్యాక్స్ ఉన్న షీట్స్ తీసేసి కడిగేసి శుభ్రంగా ఎండలో పెట్టేశాను. ఇవన్నీ సర్దుకొని తుడుచుకునే లోపు అవైతే చక్కగా ఎండిపోతాయి కదా. తర్వాత షీట్స్ అవి తీసుకొచ్చి వేస్తాను. అవి నేను ఆన్లైన్లోనే తీసుకున్నానండి, అమెజాన్లో అనుకుంటా. అవి అయితే నాకు బాగా హెల్ప్ అయినాయి అనమాట. ఆ తర్వాత నేను ఈ కూరగాయల బాక్స్ ఉంటుంది కదా, అది కూడా కడిగేసేసి ఆ షీట్స్తో పాటే పెట్టేశాను. ఆ తర్వాత బాక్స్ తీసుకొచ్చి అడుగునైతే కాగితం లాంటి కవర్ వేసేసి ఈ కూరగాయలు అనేది పెడతానమాట. సమ్మర్ కదా, మనకి ఇట్లాంటి కూరగాయలు ఎక్కువగా తినాలనిపించదు. ఎక్కువ లిక్విడ్స్, రసం కానీ, సాంబార్ కానీ అట్లాంటివి తినాలనిపిస్తుంది కాబట్టి నేను కూరగాయలు అయితే తక్కువగానే తీసుకున్నానండి. ఆ కూరగాయలు అయితే సర్దేసుకున్నాను. ఆ తర్వాత నేను కరివేపాకు ఇట్లాంటివి స్టోర్ చేసుకోవడానికి ఇలా పారువి బాక్సెస్ లాగా తీసుకున్నాను అనమాట. ఇవి నేను బయట మాల్లోనే తీసుకున్నాను. ఇక వాటిపైన కింద టిష్యూ వేసేసి కరివేపాకు పెట్టేసి పైన మళ్ళీ టిష్యూ పెడుతున్నాను అనమాట. ఇలా ఈ కరివేపాకు ఎన్నిసార్లు ఇట్లా చేసినా కానీ ఎందుకో నాకు ఎండిపోతూనే ఉంటుంది అనమాట. ఇంకా ఇట్లా కాకుండా వేరే రకంగా ఏదైనా
స్టోర్ చేసుకోవచ్చు. కొత్తిమీర కానీ, పుదీనా కానీ, కరివేపాకు కానీ మీకు తెలిస్తే నాకు కామెంట్లో మెన్షన్ చేయండి. నేను చాలాసార్లు ఇట్లా చేసినా కానీ ఎక్కువ రోజులైతే నిల్వ ఉండట్లేదన్నమాట. ఇక ఇవన్నీ సర్దుకునే లోపు అయితే నేను టమాటాలు ఇవన్నీ కొంచెం మురికిగా అనిపించినాయి అనమాట మార్కెట్ నుంచి తీసుకొచ్చినప్పుడు. ఇక అందుకని వీటిని అయితే వాటర్లో వేసేసానండి. వాటర్లో వేసేసినంత కాసేపు కొంచెం దానికి ఉన్న దుమ్ము అదంతా పోతుంది కదా అని చెప్పేసి వాటర్లో వేసి ఆ తర్వాత నేను ఇవి కొంచెం కడిగేసి టిష్యూతో తుడిచేసి దీంట్లో ఈ ట్రేలో అయితే పెట్టేస్తున్నాను అనమాట. కొంచెం ఫ్యాన్ గాలి కారిపోతే ఈ తడంతా ఆరిపోతుంది. తర్వాత నేను ఇలా ఫ్రిడ్జ్లో అయితే పెట్టేసుకున్నాను. ఇక పైన వచ్చేసి ఓన్లీ మిల్క్కి సంబంధించినవి పాలు, పెరుగు, వెన్న ఇట్లాంటివి అయితే పెట్టాలంట కదా, కొంచెం ఫ్రెష్గా ఉంటాయి. కింద వచ్చేసి తేనె ఉంటుందండి ఇది. ఇక ఆ గ్రీన్ బాక్స్లో వచ్చేసి చికెన్ పికిల్ నేను ఆల్రెడీ వీడియోలో పోస్ట్ చేశాను కదా, చికెన్ పికిల్ చేశాను అని చెప్పేసి అదైతే ఉంది. సమ్మర్ కదా ఎక్కువగా తినట్లేదన్నమాట. పెరుగన్నంలోకి అట్లా 1-2 ముక్కలు అయితే తింటాం కదా అది. ఇక కొన్ని దోసపిండి కానీ, ఇడ్లీ పిండి కానీ అట్లా ఇలా అయితే కూరగాయలు సర్దేసుకొని ఇట్లా పెట్టేసుకున్నాను. మాది వచ్చేసి డబల్ డోర్ది అనమాట. పైన ఫ్రీజర్లో వచ్చేసి ఏముండవు, ఒక పన్నీరు, బటరు ఇట్లాంటివే ఉంటాయి అన్నమాట. ఇలా ఉంటుంది మా ఫ్రిడ్జ్ అయితే. ఈ ఫ్రిడ్జ్ క్లీన్ చేసుకొని మొత్తం సర్దేసుకునే లోపు అయితే ఇవాళ అయితే అల్లం వెల్లుల్లి పేస్ట్ అయిపోయిందనమాట. ఇంకా అల్లం వెల్లుల్లి పేస్ట్ కానీ, ధనియాల పొడి కానీ ఇట్లాంటివన్నీ నేను ఒకరోజు చేసుకొని పెట్టుకుంటానమాట. ఇక నాకు ఇన్స్టెంట్గా ఏదన్నా నాన్ వెజ్ ఐటమ్స్ చేయాలనుకోండి, హడావిడి పడకుండా ఉంటాయి కదా. ఇంకా ఈ లోపైతే ఈ అల్లంని కొంచెం నాని ఉంటుంది కదా, దానిపైన ఇసుకను మట్టి ఉంటుంది కదా, అదంతా నానితే తొందరగా వచ్చేస్తుంది కదా అని 4-5 సార్లు అయితే వాటర్లో కడిగేసి ఇక ఎండ 3 o'clockకి అట్లా స్టార్ట్ చేశాను అనమాట. ఈ పనులు కొంచెం ఎండగానే ఉంటుంది కదా 6 వరకు సమ్మర్లో. ఇక ఇట్లా ఎండకు పెట్టేశాను అనమాట. ఆ తర్వాత ఈ వెల్లుల్లిని ఇంకా పాయలుగా విడదీసుకుంటున్నాను. అయితే ఇవి అల్లం చిన్నులపై పేస్ట్ అనేది 2 సమానంగా, అల్లం ఎంత తీసుకుంటే క్వాంటిటీ అంతే చిన్నులపాయలు కూడా తీసుకోవాలి కదా. ఇక అలా అయితే వీటిని ఈలోపు అల్లం అనేది కొంచెం తడి తగలకుండా ఎండిపోయేలోపు వీటిని అయితే ఇలా ఒలుచుకున్నాను అనమాట. ఇక నా దగ్గర ఇట్లా మెజర్ చేసుకోవడానికి ఉందండి. ఇక దాంట్లో వచ్చేసి ఈ చిన్నులపాయలు ఎంత ఉంటే అంత అల్లం తీసుకుందామని దీంట్లో అయితే మెజర్ చేసుకుంటున్నాను అనమాట. ఇది వచ్చేసి నాకు ఈ వెల్లుల్లి వచ్చేసి 60 grams ఉంది. ఇక అల్లం కూడా ఎండిపోయిన తర్వాత పైన పీల్ తీసేసి ఇక చిన్నులపై పేస్ట్ అయితే చేస్తున్నాను. దాంట్లో వచ్చేసి కొంచెం పసుపు, కొంచెం నూనె వేస్తాను. ఇది నాకు చాలా రోజులు నిల్వ ఉంటుందండి. ఎందుకంటే మా ఇంట్లో ఉండేది మేము ముగ్గురమే కాబట్టి, మా పాప, నేను, మా హస్బెండ్, ఇది మాకు చాలా రోజులే వస్తుంది. ఎక్కువగా కూడా సమ్మర్లో నాన్ వెజ్ తినమన్నమాట. ఈ సమ్మర్కి ఈ అల్లం వెల్లుల్లి పేస్ట్ అయితే మాకు సరిపోతుందన్నమాట. ఇంకా ఇట్లా అయితే సర్దేసుకున్నాను. ఇక మ్యాంగోస్ ఉంటే ఈ పికిల్ అనేది చేశానన్నమాట. ఆల్రెడీ ఈ పికిల్ నేను షార్ట్ వీడియోలో ప్రాసెస్ పెట్టాను, ఎవరైనా చూడాలంటే చూడండి. ఇదండి ఇవాళ వీడియో నచ్చితే లైక్ చేయండి, కొత్త వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. బాయ్ బాయ్.